2007 ވަނަ އަހަރާ އަޅާބަލާއިރު، 2009 ވަނަ އަހަރު ބޭންކް އޮފް މޯލްޑިވްސްއަށް ލިބުނު ޖުމްލަ އާމްދަނީ 2% ދަށްވެއްޖެ. މިކަން ހާމަކޮށްފައިވަނީ ރޭ ބޭއްވި އެ ބޭންކްގެ އަހަރީ އާއްމު ޖަލްސާގައި ނެރުނު ހިސާބުތަކުގަ. ބޭންކް އޮފް މޯލްޑިވްސްގެ އުސް އަލިތަކަށް ބަލާލާއިރު، 2008 ވަނަ އަހަރު އެ ކުންފުންޏަށް ޖުމްލަ އާމްދަނީގެ ގޮތުގަ 979 ހާހަށްވުރެ ގިނަ ރުފިޔާ ލިބިފަވާއިރު، 2009 ވަނަ އަހަރު ލިބިފަވަނީ 961 ހާހަށްވުރެ ގިނަ ރުފިޔާ. މިއީ 2008 ވަނަ އަހަރާ އަޅާބަލާއިރު 2% ދަށް އަދަދެއް. ފާއިތުވި އަހަރު ތެރޭގަ ބޭންކުގެ ޑިޕޮސިޓް އޭގެ ކުރީ އަހަރު ހުރި މިންވަރަށްވުރެން 854 މިލިއަން ރުފިޔާ އިތުރުވެފަވާކަމަށް އެ ބޭންކުގެ ހިސާބުތަކުން ދައްކާ. މިގޮތުން ރާއްޖޭގައިވާ އެންމެ ބޮޑު ޑިޕޮސިޓް ވިއުގައެއް ގާއިމްކުރެވިފަވަނީވެސް އެ ބޭންކުގަ ކަމަށް ވުމާއެކު، ފަހަށް ރައްކާކުރުމަށާ، ސަރުކާރު މުވައްޒަފުންގެ މުސާރަ ޖަމާކުރުމަށާ، އުމުރުން ދުވަސްވީ މީހުންނަށް ސަރުކާރުން ދޭ އިނާޔަތް ފޯރުކޮށްދިނުމުގަ މި ވިއުގަ ބޭނުންކުރޭ. ފާއިތުވި އަހަރު ތެރޭގަ ބޭންކުގެ ދަރަންޏަށް 6 މިލިއަން ރުފިޔާ އިތުރުވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އެ ދަރަނިތަކަކީ ބޭންކު ހިންގުމަށް ބޭނުންވާ ފައިސާ ހޯދުމަށް ޚަރަދު ކުޑަކޮށް، އަދި ބޭންކަށް އޭގެ ފައިދާ ލިބޭ ގޮތަށް ނެގިފަވާ ދަރަންޏެއް. ރޭގެ ޖަލްސާގަ ޑިރެކްޓަރުންގެ ބޯޑަށް އާއްމު ހިއްސާދާރުންގެ ފަރާތުން އިންތިހާބުކުރާ ޑިރެކްޓަރުން އިންތިހާބުކޮށްފަވޭ. ބޭންކް އޮފް މޯލްޑިވްސްގެ އަހަރީ އާއްމު ޖަލްސާއަށް ޕްރޮކްސީއާއެކު ޖުމްލަ 340 ހިއްސާދާރުން ހާޒިރުވެފަވޭ.